হুইন না যা, হুইন না যা। আরে কাম পরে করবি, আগে হুইন না যা, হুইন না যা, এদিকে আয়, এদিকে আয়। একটা সুখের খবর আছে, আমগো রফিকে না ঢাহার বিরাট কলেজো চান্স পাইছে। হ, হ। কি? কলেজর নাম? কলেজর নামটা কি জানি? ওই আইজকেই তো কইলো। ও, মনে পড়ছে, মনে পড়ছে, ঢাহা বিশ্ববিদ্যালয়। যাই, আমার আবার কাম আছে, তুই থাক। রফিকরে টেয়াডি যে কেমনে দিমু? কত্তা টেয়া চাইছে। জমি বেচতে অইবো। মাস্টার সাবরে এখন পাই কই? আরে, মাস্টার সাবে না? সালাম আলাইকুম মাস্টার সাব। মাস্টার সাব, খাড়ান, খাড়ান, আমি আইতাছি। মাস্টার সাব, খাড়ান, আপনার লগে জরুরি আলাপ আছে। আমগো রফিকে না ঢাহার বিরাট কলেজো চান্স পাইছে। হ, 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 ঢাহা বিশ্ববিদ্যালয়। কিন্তু মাস্টার সাব, আপনার কাছে যেটার লাগি আইছি আর কি, ওই না অনেক টিয়া চাইছে, জানেনই তো, এত টিয়া দেওয়ানোর সামর্থ্য আমগো নাই। এলে চিন্তা করছি কি, আমগো উত্তরকান্দির জমিটা আছে না, একটু বেচা দিমু। আপনে একটু দেখেন, কোনো গায়ক পান নাকি, নাইলে তো ওরে আবার ভর্তি করান যাইতো না। ও মাস্টার সাব, আরেকটা কথা কইতে তো ভুলাই গেছি, আমগো বাইত যাইয়েন, মিষ্টি মুখ করাইন। রফিকে কইছে আপনারে মিষ্টি মুখ করাইতে। যাই, আসসালামু আলাইকুম। মাস্টার সাব, জমির ব্যাপারটা একটু দেখেন। আহ, যাক বাবা, নিশ্চিন্ত হওয়া গেল। রফিকের মা, ও রফিকের মা, কই গেলা? এই ব্যাগটা রাখো, আর এক গ্লাস পানি আনো। যেই গরম পড়ছে, টিক্কা থাউন যায় না। এইবার মনে হয় গরম বেশি পড়ছে। আরে, কই গেলা? এক গ্লাস পানি আনতে এত সময় লাগে? আরে, এত মানুষ কে? আমগো বাড়ির দিকে দেই তো। ভাই, ভাই, আপনারা আমার বাড়ি ঢুকছেন, আবার কান্দে লাশই বা কার? ও ভাই, কথা কন না কে? আরে, লাশ দি বাড়িত রাহে, কথা নাই, বার্তা নাই। আপনাগো কাউরে তো আমি চিনি না। ওই, ও রফিকের মা, দেখো তো, কার আইছে, কার না কার লাশ, কাউরেই তো চিনি না। দেই তো, কার লাশ? ও ভাই, আমার রফিক শুয়ে আছে কে? ও ভাই, কথা কন না কে ভাই? আমার রফিকের কি হইছে? রফিক, ও রফিক, কথা কও বাজান, বাজান, ও রফিক, কথা কও, কথা কও বাজান, রফিক, রফিক, তোর বাপজানের লগে তুই কথা কবি না? রফিক, ও রফিক। কি? আমার রফিকরে ওরা গুলি করছে? আমার রফিক কি করছে যে ওরা গুলি করবো? ও রফিক, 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 তোর বাপজানের লগে কথা কও। রফিক, ও রফিকের মা, দেখো, রফিকে কথা কয় না কে? ও রফিক, রফিক, কথা কবি না? বাজান, ও রফিক, কথা কও বাজান, বাজান রে। ও বাজান, রফিক। তুই কলেজো যাবি না? তোর লাগি আমি উত্তরকান্দি জমি বেচমু। রফিক, তুই ওঠ। রফিক, তুই ওঠ। আমি তো আমার রফিকরে লাশ বানানোর কারখানায় পাঠাই নাই, মানুষ বানানোর কারখানায় পাঠাইছি। তাহলে আমার রফিক লাশ অইয়া ফিরল কে? ও রফিক, রফিক রে, কথা কও বাজান, রফিক, রফিক, আর কত রফিক মরলে ওগো লাশ বানানোর কারখানা বন্ধ হইব? আর কত রফিক মরলে ওগো মন মিটবো? রফিক, রফিক রে, কথা কও বাজান। রফিক, রফিক, কথা কবি না? রফিক রে, তোর বাপজানের লগে তুই কথা কবি না? রফিক, তুই বড়, বড়, বড় হবি, তুই কলেজে পড়, তুই মানুষের মতো মানুষ হবি। রফিক, ওঠ, তুই মানুষের মতো মানুষ হবি না? রফিক রে, কথা কও বাজান, রফিক, ও রফিক, কথা কও বাজান। বাপজান রে, কথা কও, রফিক, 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 রফিক।